హలో ఎవ్రీవన్, వెల్కమ్ టు అనీస్ వరల్డ్. ఈరోజు మేము మా ఫస్ట్ వీడియోని లాంచ్ చేస్తున్నామండి. దీనికి మా హస్బెండ్ నాకు సర్ప్రైజ్గా ఇచ్చిన గిఫ్ట్ని ఓపెన్ చేస్తున్నా. ఇందులో ఏముందో చూద్దాము. వావ్, ఇట్స్ ఎ గింబెల్. దీన్ని అయితే మనం అన్బాక్స్ చేసేద్దామండి. ఇప్పుడు నాకైతే ఈ గింబెల్ని యూస్ చేయడం రాదు, సో మా హస్బెండ్కి ఇచ్చేసాను. ఓపెన్ చేసిన తర్వాత దీని పార్ట్స్ అన్నీ అరేంజ్ చేయమని. అయితే మా హస్బెండ్ ఈ పార్ట్స్ అన్నీ అరేంజ్ చేసి లోపల ఈ మాన్యువల్ మొత్తం చదివేయాలనుకుని చూసాను. ఇందులో డూస్ డోంట్ డూస్ ఉంటాయి కదా, అవైతే అర్థమైనాయి. సో ఫైనల్ లుక్ అయితే ఇలా ఉందండి. ఇది వచ్చేసి DJI Osmo Mobile 6. ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.